މިއަދު އުޅުނީ ދޯ ބީއެމްއެލް އަށް ނުވަދެވިގެން. ސަރުކާރުގެ ޚިދުމަތެއް ބަލަން ބެލިއިރު އީފާސްއަށް ވެސް ނުވަދެވުނު. ޚަބަރެއް ކިޔަން ބެލިއިރު ރާއްޖޭގެ ނޫހަކަށް ވެސް ނުވަދެވުނު. އިނގޭތަ އަސްލު ވެގެން އުޅުނު ގޮތް މިއަދު؟ މިއަދު އަސްލު ވީ ގޮތަކީ ކްލައުޑްފްލެއާ ޑައުންވީ. ދެން ކްލައުޑްފްލެއާއަކީ ކޯންޗެއްކަން މި ކިޔާދެނީ އިނގޭ. ކްލައުޑްފްލެއާއަކީ ސަރުކާރުގެ ރާއްޖޭގަ ވެސް ރާއްޖޭން ބޭރުގަ ވެސް ގާތްގަނޑަކަށް ދުނިޔޭގެ ވެބް ގްލޯބަލް މާކެޓުގެ ގާތްގަނޑަކަށް 20% ބޭނުންކުރާ ޚިދުމަތެއް މީ. ވެބްސައިޓްތަކުގެ ސެކިއުރިޓީއާ އެކި ކަހަލަ ކަންކަމަށްޓަކާ މައިގަނޑު ގޮތަކަށް ސެކިއުރިޓީ ޕާޕަސްއަށް ބޭނުންކުރާ ޚިދުމަތެއް މީ. ބޮޑު ނެޓްވޯކެއް މީ އިނގޭ. މި ނެޓްވޯކަށް މިއަދު ބާރުބޮޑުވެގެން މި ނެޓްވޯކް މިއަދު ޑައުންވީ. ގާތްގަނޑަކަށް ރާއްޖެ ގަޑިން ފުރަތަމަ ހަވީރުކޮޅު. އޭގެ ފަހުން މި ޚިދުމަތް ރަނގަޅުވެފަ މިވަނީ ގާތްގަނޑަކަށް މިރޭ 8 ޖެހިކަން ހާއިރު ފާހަގަ މި ކުރެވެނީ. ދެން މި ޚިދުމަތާއެކު ވަރަށް ގިނަ ފަރާތްތަކަށް މީގެ ދަތިކަން ކުރިމަތިވޭ، ވަކިން ޚާއްޞަކޮށް ވިޔަފާރިތަކަށާ އާއްމުންނަށް. އެއީ ވިޔަފާރިތަކަށް ރާއްޖޭގަ ބަލާއިރު މިސާލަކަށް ބެންކުތައް، ބެންކުގެ މި އެޕްތައް ބޭނުން ނުކުރެވުނު ބީއެމްއެލް ކާ ތަންތަނުގަ. ދެން ހަމަ އީފާސްއަށް މި ލޮގިން ވެސް ނުކުރެވުނު، ނޫސްތައް ވެސް ޑައުންވި. ދެން މި ޚިދުމަތަށް އަސްލު މި ވީ ގޮތަކީ މި ދެން މި ޚިދުމަތް މިހާރު ކްލައުޑްފްލެއާއިން އެބަވޭ މިކަން ދިމާވެފަކަން ފާހަގަކޮށް މިކަން ހައްލުކުރުމަށް މަސައްކަތް ފަށާފަ. އެގޮތުން މިހާރު ވަރަށް ބޮޑު ބަޔަކަށް މި ޚިދުމަތް އަނބުރާ ދިނުމުގެ މަސައްކަތް މިހާރު ކޮށްފައިވާއިރު ރާއްޖެއަށް ވެސް މި ޚިދުމަތް މިހާރު މަޑުމަޑު ރަނގަޅުކުރަމުން ދާކަން ފާހަގަކުރެވޭ. އެއީ މިއަދު މި ކަންކަން ހިނގައިގެން ދިޔަ ގޮތަކީ.